డాక్టర్ గారు, మా అబ్బాయి వయసు 32 సంవత్సరాలు. వాడి నిద్రలో బాగా గురక పెడుతున్నాడు. మనిషి లావుగా ఏమీ ఉండడు. అయినా వాడు ఇలా గురక పెట్టడానికి కారణాలు ఏమై ఉంటాయో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. నిద్రలో గురక రావడం అనేది జనరల్గా లావుగా ఉన్న వాళ్ళలో ఉంటుందండి. లావుగా ఉండడము లేకపోతే హైపోథైరాయిడిజం ప్రాబ్లమ్స్ ఉన్న వాళ్ళలో ఈ గురక అనేది అసోసియేటెడ్ ఉండవచ్చు. స్లీప్ యాప్నియా అనేది అసోసియేటెడ్ కండిషన్ ఉంటే, అంటే నిద్రలో బ్రీదింగ్ ఆగిపోవడము అనేది అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అనేది దానికి లావుతనానికి సంబంధం ఉంటుంది. దానికి థైరాయిడ్ ప్రాబ్లమ్స్ ఉంటాయి, హైపోథైరాయిడిజం ఉన్న వాళ్ళకి సంబంధం ఉంటుంది. కానీ ఇవి రెండు లేకుండా కూడా గురక వస్తుందంటే లావుగా లేరంటున్నారు, థైరాయిడ్ ప్రాబ్లం ఉందో లేదో చూసుకోండి. ఇవి లేకుండా కూడా గురక వస్తుందంటే అప్పుడు ఏదైనా అబ్స్ట్రక్షన్ ఉందా, ఈ నోజ్, థ్రోట్, గొట్టాలలో ఏదైనా అబ్స్ట్రక్షన్, ట్రేకియా ఇలాంటి వాటిలలో మేజర్ ఎయిర్వేస్లో ఏదైనా అబ్స్ట్రక్షన్ ఉందా అనేది డెఫినెట్గా మీరు ఒక ఈఎన్టీ ఒపీనియన్ తీసుకోవాల్సి ఉంటుంది. ఇయర్, నోస్, థ్రోట్ ఎగ్జామినేషన్. సో మొత్తం ఎగ్జామినేషన్ చేస్తే ఏదైనా ఈ ట్రేకియాలో ఏదైనా అబ్స్ట్రక్షన్ ఉందా, లారింగ్స్, ఫారింగ్స్లో ఏమైనా అబ్స్ట్రక్షన్ ఉందా అనేది తెలుస్తుంది. సో గాలి వెళ్ళే మార్గాలకు అబ్స్ట్రక్షన్ వచ్చిందంటే అప్పుడు గాలి వెళ్తున్నప్పుడు డెఫినెట్గా ఆ అబ్స్ట్రక్షన్ వలన గురక అనేది వస్తుంటుంది రాత్రిపూట. అబ్స్ట్రక్షన్ ఏమైనా ఉంటే డెఫినెట్గా దానికి ఒకవేళ సర్జరీ అవసరం ఉంటే సర్జరీ చేయించుకోవాల్సి ఉంటుంది అబ్స్ట్రక్షన్ని తొలగించడానికి. ఇలాంటిది ఏం లేదంటే కనుక సింపుల్గా నేజల్ డ్రాప్స్, నేజల్ అలర్జీ అలాంటివి సింపుల్ కారణాలు కూడా కావచ్చు ఒక్కొక్కసారి. ఈఎన్టీ ఒపీనియన్ డెఫినెట్గా తీసుకోవాల్సి ఉంటుంది.